তিন্না সিরিজর প্রথম ম্যাচর মধ্যে ওয়েস্ট ইন্ডিজর বিপক্ষে হারি গিয়ে, আঁরা দেখি। বুয়া কিল্লা হইতে লাগে ভাই? বুয়া কিল্লা হইতে লাগে? কিছু হওয়ার কারণে হতাশ, খুব হতাশ। বুয়া, বুয়া, বুয়া। লিটন বুয়া, লিটন। লিটন খুশি বুয়া। West Indies, West Indies. West Indies. এটা আশা করি না ভাই আমরা। কি হইছে, স্যার, এখন তো? এটা আমরা টোটাল আশা করি না। আসলে দর্শক হকল, আসলে দর্শক হকল খুব হতাশ যে প্রথম ম্যাচর মধ্যে বাংলাদেশ ওয়েস্ট ইন্ডিজর বিপক্ষে উডি গিয়ে এবং আরো দুইয়ান ম্যাচ আছে, এই দুইয়ান ম্যাচর মধ্যে হয়তো জিতিত পারে, কিন্তু যিয়ান যদি ম্যাচর যে পরিসংখ্যান, তা যদি আঁরা দেখি যে আসলে খুবই হতাশাজনক, কারণ টপ অর্ডারর ব্যাটসম্যান অকলে কিছুতেই ভালো কিছু গরিত ন পারে। আসলে দর্শক অকলে প্রচুর হষ্ট গরি ঢুকি আর তারা মনত দুঃখ লইয়েরে যারগই, আসলে কি দুঃখ যাই এখন। ভাই, বিশ্বাস করেন, অন্ততপক্ষে 3 ঘন্টার মতো এখানে দাঁড়িয়েছিলাম, মানুষ এতটা হয়রানি হয়েছে ভাই, এখানে ঢুকতে পারতেছে না কেউ, বুঝছেন? এরপর অনেক কষ্ট করে খেলা দেখার জন্য গেলাম, এরপরে ব্যাটসম্যানরা যে আমাদেরকে যে হতাশাজনক খেলা সমস্যাটা তো খেলোয়াড়ের না, সমস্যাটা আমাদের। আমরা কেন এদের ভুয়া খেলা দেখতে আসছি? বাংলাদেশ ভুয়া, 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 বাংলাদেশ। আসলে দর্শক অকলর দুঃখ তারা তারার মতো গরি প্রকাশ গরের, যিয়ান আসলে দুঃখজনক, ঠিক আছে। তারপরও ইতারা আশা গরের যে আরো যেহেতু দুইয়ান ম্যাচ আছে, এই দুইয়ান ম্যাচ যদি তারা জিতিত পারে, এটা আসলে যিয়ান সবসময় আঁরা দেখি, এই যে এশিয়া কাপত যে দশা গইজ্জে আসলে, বাংলাদেশ ঠিক আজি একই দশা আঁরা দেখিলাম ওয়েস্ট ইন্ডিজর বিপক্ষে। সোহানরে নামাই দো, গেলে নামাই দো, তোর ওই কিদের নাম শামিমরে। ইন বেশি বাজে খেলা হায় ভাই, ইন বেশি বাজে খেলা হায়। নাজুম তারা তো ভালা খেললি। নাজুমও ভালা খেললি, তারপরে অনে তানজিম সাকিবও ভালা খেললি। কিন্তু অরকুন যেগুন খেললি, আরকুন সব মধ্যে টপ অর্ডার বেশি খারাপ অইয়ে, বেশি খারাপ অইয়ে। এগিন সম পরিমাণ আঁরাত্তুন। সামনের ম্যাচত কি মনে হয়? সামনের ম্যাচে আঁরা আশা করি জিততুম। ইয়েন আঁরার আশা। বাংলাদেশে কিন্তু এখনো আশা গরের, দর্শক অকলে ক্ষোভ প্রকাশ গইল্লো। বাংলাদেশ সামনের দুনার ম্যাচত জিতিবো এবং ওয়েস্ট ইন্ডিজর বিপক্ষে তারা এই সিরিজগান জয়লাভ গরিবো।